안녕하십니까. 이비인후과 전문의 배송호 원장입니다. 저희가 항상 감기 걸리면 기침을 하게 되는데 기침은 어떻게 하는 게 좋겠습니까? 즉 우리가 어떤 식으로 기침을 좀 남한테 피해를 안 주고 할 수 있겠습니까? 우리가 코로나 때 실은 다 학습이 돼 있긴 해요. 항상 나왔죠. 기침이 하면 어떻게 상대방한테 피해가 안 주게 해야 된다. 어떻게 하냐? 보통 나온 게 뭐예요? 옷으로 가린다. 옷으로 기침한다. 그러니까 결국에 이 행동을 하는 이유는 다 그거죠. 남을한테 내 균을 퍼뜨리는 걸 막자가 기본이에요. 가장 좋은 건 본인이 감기 걸리면 마스크 쓰고 다니면 참 좋고요. 그 다음에 그렇지 못한 상황에서 상대방과 대화를 하거나 공공장소에 있다 그럼 그분한테 침이 안 튀어야 되겠죠. 그런 방법은 뭐 손으로 막는 방법도 있겠죠. 손으로 막으면 여기에 지저분한 게 다 묻겠죠. 우리가 또 버스 손잡이나 지하철 손잡이를 잡으면 또 거기에 균이 퍼지게 되겠죠. 그러니까 제일 좋은 건 뭐예요? 안 퍼지게 하는 방법은 내 옷으로 막는다. 그러니까 기본이고요. 근데 한편으로는 또 그래요. 저도 생각해보면 내 옷으로 막으면 내 옷이 너무 지저분해진다. 이런 걱정도 있잖아요. 그래서 또 방법은 뭐냐면 고개를 좀 돌리는 거죠. 그분이 앞에 계신다면 반대편으로 돌려서 고개를 좀 숙이고 손으로 막던 옷으로 막고 기침한다면 이 분사된 게 이쪽으로 튀질 않을 거니까 이런 방법으로 한번 해보는 것도 좋고요. 만약에 내가 아무도 없는 해변에 있어, 무인도에 있어, 이러면 진짜 막 기침하셔도 되죠. 그런 데서 공기를 타고 나가서 이게 어디까지 가고 이런 건 아니니까 그것까지 걱정할 필요는 굳이 없겠습니다.